Nikkhamma Bharami ne Pinya Bharami. Deyaku Bharami Naba Nungshin Bharami Seva Nganya Hovu Ujano Jiwe Thare Atayinti Ninya. Nikkhamma Bharami ne Pinya Bharami Chango Ujano Satyam Biro Hojaya Najaya Aung. Tidiyaro-gu-ma-ho-ja-de-ge-ma-nya-ma-na-ja-de-ge-ma Tidiyaro-a-lo-ngu-ho-ja-ro-mu-ge-re-ve-ya-si-ng-gu-ro-mya-ya-im-ta-i-jan-ji-le-no-mu-de-ma-ha-garu-na-go Tidiyaro-a-lo-ngu-ti-ro-mu-mya-no-mu-re-ta-ve-nyu-da-nyan-di-hu-lo-pi-nya-go Tidiyaro-ma-ha-garu-na-go-mya-nya-go-na-pa-so-no-pi-n-pi-so-no-mu-re-ve-ya-si-ng-gu-ro-mya-gu-yu-ti-mya-no-si-ku-pu-do-ja-un-so อาลุงและอุกฤษีชี้ท่าจ้ะกรุณาติดละเฮระยังปัญญาเบโซดาวิเหตะโมหะตมังตันเนรามระโลกะกรุณาดีตุกะดังกะดีวิโมดังกรุณาติดละเฮระยังมหากรุณารอบเพียงอิมยาโลสินะลุงเลสิโรมุวาวิทะโต ปัญญาเบโซดาวิเหตะโมหะตมังอรหัตตมะดีหุโตอยาวะเล่มเชวิสาดีหุโตไม่มองโอเพควาโรมุวิทาโตตันเนรามระโลกะโรลูนะเบมะตัตตวะนันทะโรอิเจ้าทีตันตุอลีกะรูปิยาตสุรีโรเสยะทะคินเล่ผิดโตมุวาวิทาโต กติวิโมดันติวามนุตันติเรยานิปีตาตลิสาลายาสิงาดันโตกติโรมาลีทุตเพียงเกลือดอมุวิทาโตตุกตันตัตวารุอาจุมยาเจ้าหงมันโตสกากองโกดามยสุรโมวาวิทาโตปูรันติสาลียะเตียมยโกเลโบตินาบรมยาเกตุปยตาเทนเนติเมปีตาพยาสิงกุรอมยจิโก Meyantiyahopokutiyanapokukhosupinyaparamamamu Yonanapyapshijavadopyadvirodudhi Vinyonamakayavajimanochivetongnidwarapanamabshin Togwanyojolasomugashikhounyopaimyaswapya ว่าจะโน้นิคมาบารมีเนี่ยปัญญาบารมีเด็ดตุ้มีราชินยติพยายามพิพูอัตวะพยายามพิจูปจุดเด็ดเดียร์ดีฮะเวลูเดียร์ดีเลยลูกสงสารยินสงสารยินเนี่ยนิคมาบารมีก็สบิโรสินราชินยินเนี่ยนิยากูสบิโรอุจโน้อุเดบิโรเบียวจายาอ๋อเนาะ Nā-hi-di-i-tha-gā-yī-vā-bhūdhā-dhamā-bhavī-tari Amāntu-mī-rā-bhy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 ā-bh
parami, tila parami, miare, makavibu. Now ta shili ume, so biro. Parami, bewise, and yane. Paya, apsiko, pure de parami, rorigo, sabido, sena, senyan. We see nando, dada, deke, dadiya, nikama, parami. Pobagi, he, mahi, dihi, adi, wida, nidi, wida. We see nando, senza, senyan, di, si, do, dada, tua, kanai. Pobagi, he, si, nai, psiko, no, mahi, dihi, paya, shim, goram, ya, jiro, di. Adi, wida, nidi, wida. Apama, amye, mabya. Lila at tongda at gentong no mu ado. Daddy and dongu miao pido, nikama barami, nikama barami rom yago. Ada kain dream yen no mubi. Tapayapsido mubida na piambido horta. Payapsigo buda de diari hadana di la lom ya magabi hu. Subido says in laro. Daddy and miao, nikama barami go tuivari. Any nikama barami go.
ပင်ရာဖျားဖြစ်ကိုတကယ်ရခြင်းနဲ့ဆိုလို့ရှိရင်ဆွမ်းဆွမ်းတမန်ကျင့်ကြံကြိုးကုပ်အားထုတ်မယ်ဆိုရင်ဖျားဖြစ်လိမ့်မယ်တဲ့ဣမံတော်ပထမံတာဝဒလံကတ္တဝါတမာတိယဣမံတော်တတိယံတာဝဒလံကတ္တဝါတမာတိယနေခမပါရမီတံကိစ္စယရိဘောဒိပတုမိစတိသူမေရာပန္တိတာဥပညာရှိအမောင်သူမေရာ တောင်းတင်းဒီဘောရေရာထမဉ္ဇံတပင်ညွတ်အညာကိုပတ်တုံရောက်ခြင်းငါယတိအိသတိအကယ်၍အလိုရှိတယ်ဆိုရင်တတိယံသုံးခုမြောက်ဖြစ်သောဣမံဤနိခမပါရမီတော်မြတ်ကိုပရိပုရေယဖြည့်စည်းပါလေလောနိခမပါရမီနိခမပါရမီကိုကိစ္စပူရိဟိဖြည့်ခြင်းပါလေလော သင်ဟာတတိယမြောက်နိခမပါရမီကိုဆက်ပြီးတော့ကျင့်သုံးပါတဲ့စာဆိုလို့ရှိရင်သင်ဟာဘုရားရှင်စေဧကံဖြစ်လိမ့်သူကိုယ်သူတိုက်တွန်းနေအဲ့ဒီလိုတိုက်တွန်းတဲ့နေရာမှာနိခမပါရမီကိုလည်းပဲကိုရှင်တို့ဥပမာလေးနဲ့သူကိုယ်သူဆုံးပါတယ်เนาะပါရမီ၁၀ပါးကိုဥပမာ၁၀ပါးဖြစ်လိမ့်မယ်เนาะဒီကမာကြီးမြတ်မနေတော့ကဒါနပါရမီကိုဘယ်လိုဥပမာနဲ့သူစဉ်းစားတာလဲ เอเยบีโอကိုຫມောက်ချလိုက်တယ်လို့မျိုးဟုတ်လားတိလပါရမီကြတော့ဘယ်လိုစဉ်းစားတာလဲစမရီသားကောင်ဟာသူ့အမီးကိုအသက်နဲ့ကာကွယ်ဆောင်ရှောက်တယ်လို့မျိုးဟုတ်လားဒီနေ့နိခမပါရမီကြတော့သူဘယ်လိုဆက်ပြီးတော့ဥပမာနဲ့စဉ်းစားမှလဲဆိုတော့ယထာပိအန္တုကရေပုရိသောစီရာဟုတ္တဒုက္ခတိတော နာတထာရာဂံစနေတိမုတ်တိမေဝကဝေတတိတတိဝါတောတပ္ပဝေပတ္တအန္တုကရေဝိယနေခမာပိမူခောဟောတိဘဝါတောပရိမုတ်တိယသူမေရာပန္တိတာဥပညာရှိအမောင်သူမေရာယထာပိဥပမာအဖြင့်အန္တုကရေအချုပ်ထောင်၌ရှိတာဟုတော်ကြာမြင့်စွာနိနေရသော ဒုက္ခတိတောကိုယ်ရဲ့ဆင်းရဲခြင်းစိတ်ရဲ့ဆင်းရဲခြင်းတို့ဖြင့်ပြင်းစွာနှိမ့်ဆက်ခြင်းခံနေရသောပုရိသောယောက်ျားသည်တတ္ထထိုအချုပ်ထောင်၌ရာဂံမမောခြင်းကိုနာစနေတိယထာမဖြစ်စေခဲ့သောမௌတိမေဝထိုအချုပ်ထောင်မှလွတ်မြောက်ခြင်းကိုသာလင်ကဝေတတိယထာရှာမိ၍နေခဲ့သောတတိဝထိုအတူသာလင်တွန်ပိတင်သည်လေ သဘာဝဝေအလုံးစုံသောဘဝတို့ကိုအန္တုကရေဝိယအချုပ်ထောင်ကြီးနဲ့တူသည်ဟုရွေးပတ္တမြင်အောင်ကြည်ပါလေ။ဘဝတို့ဘဝသုံးပါးမှာပရိမုတ်တိယလွတ်မြောက်ခြင်းကနေခမဘိမူခောနေခမတို့ဦးလှည့်၍ထားအပ်သည်ဟောဟိဖြစ်ပါလေလော။အဓိပ္ပာယ်ကဘာပြောတာလဲဆိုတော့အချုပ်ထောင်ထဲမှာ အကြာကြီးနှစ်ပေါင်းများစွာနေနေရတဲ့အချုပ်သားတစ်ယောက်အဲ့ဒီလိုအချုပ်ထောင်ထဲမှာနေနေရတာလေချမ်းချမ်းသာသာနေနေရတာမဟုတ်ဘူးစီတာဟုတ်တော့ကြာမြင့်စွာနေနေရသောဒုက္ခတိတောကိုယ်ဆင်းရဲခြင်းစိတ်ဆင်းရဲခြင်းတို့သည်ပြင်းစွာနှိမ့်ဆက်အပ်သောအချုပ်ထောင်ထဲမှာကိုယ်ရဲ့ဆင်းရဲခြင်းစိတ်ရဲ့ဆင်းရဲခြင်းနဲ့တကယ့်ကိုပဲပင်ပန်းပန်းမတတ်မတာနေနေရတာ ခဏလေးလာဆိုတော့မဟုတ်ဘူးเนาะအကြာကြီးနေနေရတာအဲ့ဒီလိုအချုပ်ထောင်ထဲမှာကိုယ်ဆင်းရဲစိတ်ဆင်းရဲနဲ့အကြာကြီးနေနေရတဲ့ယောက်ျားတစ်ယောက်ဟာတဲ့အဲ့ဒီအချုပ်ထောင်ကြီးရဲ့အပေါ်မှာတွေ့တာတဲ့သဘောမက်မောတဲ့သဘောပျော်တဲ့သဘောမရှိသလိုမျိုးအဲ့ဒီအချုပ်ထောင်ကြီးတဲကပဲလွတ်မြောက်ရေးအတွက်အမြဲတမ်းစိတ်ကူးနေသလိုမျိုးသင်ဟာလည်းပဲဒီဘဝတန်လျာကနေလွတ်မြောက်ဖို့အတွက် ဘဝတန်လျာကြီးကိုအချုပ်ထောင်ကြီးလို့စိတ်ထဲမှာမြင်အောင်ကြည့်ပါတဲ့ပေးတဲ့ဘဝတန်လျာကြီးကိုအချုပ်ထောင်ကြီးလို့မြင်အောင်ကြည့်ရမယ်ဘာကိုပဲလှုပ်လှုပ်နိခမဘိမူခောဟောတိတဲ့လွတ်မြောက်ရေးကိုရှေ့ရှုပြီးတော့လှုပ်ရမယ်နော်နိခမဘိမူခောနိခမဘက်ကိုမျက်နှာမူထားရမယ် ဟုတ်လားဘယ်ဘက်ကိုမျက်နှာမူမယ်အေးဒါကိုဦးဇင်းတို့အရက်စကားလေးနဲ့နားလေအောင်ပြောရရင်လွတ်မြောက်ရေးကိုအမြဲတမ်းရှေ့ရှုနေရမယ်နော်
Bhavato bhavato ma ma pari modiya domyao chinga. Nikama bhimukho nikama doshi shudhi hodi ipshe bali lo. Amyera lumyao pu atvasan piro ten niyame. Era solution ten ha arhadamanyan davinyudanyangu jalo. Payasense igam shili me lo. Tukodu soma. No? Tajau nikama baramigo, diniyama, upama, tadiyam yak peda bounduro gondo, mayame. A chowtao ne ma jamienswa, sinzin ye ye ni ni yare, ludiyawa. A chowtao go memora the wo machi vene. A chowtao nega lumyapu, mieda se ku te ni the lumyu. Mimi bawat dandiya kana a singa ni biro. Lumyapu a twa. Bhave lulu, bhave bio bio, bhave senza senza. Nikama bi muko, lumyao yigo, shishu biro, lo yame, bio yame, chanyame. Da solo siya. Deha arahadame nya, tabe nyuda nyango. Shabali me. Hola. Da beda bandura gondo. Nikama sura sakaligo, uzino sardin biro, shinyaya omya. Hola. Nikama sura, pamyao chen, lumyao chen, lo, ribe jane. Pagani tuda le sura, kama gani tuda. Pida ibe gani tuda? Kama gani tuda. Diniyama kama gale namyoshi. Vitu kama ye, kilida kama ye. Vitu kama sura, ayuni gu bhyona. Rubayun, dadayun, kanayun, radayun, putavayun. Ayun, ava, kama, kuntiyadi, vittu, kama. Kilida kama, suraga. Eri ayunigu, kaune, lu, timbiro, memore, lovago, kilida kama, lu, sura. Hula. Ayuniga ni lu, on, chuzara. Lova ni lu, on, chuzara. Erago, nikama, lu, kore. Pega ni lu on chuzare. Ayuniga ni lu on chuzare. Loba ga ni lu on chuzare. Rabida bounduro gondu ayuniga ni alun lupo suraro. Paya yahanari tau. Mapshinai mu no. Tudo loba doda moha go pshishire. Imedale swelan zire. Jimbu zire. Ayunigu ro. Shangya mabe mola. Tega yiri maimia. Shangya mabe mola. Michel Mene, Tita, do as we Eddie Ioni, John Loba, Dola, the Pibido, Nimondo Maveli, Taja, Melula, Ade Ioniga Leve, Lumiao, Chusa Yami. Tavime, Diga Jara Garo, Loba, Loon, Chusa Gendi, Nikama, Luturu, Line, Tidi, Mimi, Edlu, Nale Yami, Pegani, Lumiao, Chusa, Nikamale. Lovaga ni lumya on chuzara nikama. Taja ujendu, ladies ropeyajiga utama purida divini jamali. Nikama sura. Tiego kauyen, a lovago pura va. Pida ivago pure. A lova. Lova suraga, lujena, a suraga, mashira. Lujen mu kenira, lujen mu machinira go, nikama lo kore. Hola, Eri Masro Piajiga Nikama Surago Lulari in the Lujani in the Mimi E Madane Miane Nini Yene Ve Nikama Barimi Pshilu Yavare Suralego Sro Piajiga Nyonjagi Taso Yahori Bidaji Singwazame Tene Hola Yaro Abjan Nikama Suyan Dotwa Da Dore Yaon Nikama Lu Eri Lu Tentajara no Era leve mamare, era garo, imedam mimiede apaine gibido, piora. Kudibida giga, tore wood, gayadwana imala. Dwana imabu, segune down, same bibu. Hola, the kamayimia. Eritos robiagiga, duga babiodun solo. Ema ni yene. He hori ayuniga, lova go, pisire ayuni lu, di bido. Did he chaja nato no? Di ayuniha loba gu pshisire ayunilu di biro. Eri ayuniye medende jindabo sasu chindabo gu mien on chi biro.
Eri loba ne on chusa yin, eri echeima nikkama barami go pshini ra. Suja vazu mimi ga, tlare asenli di ji biro loba pshite de su yin. Oh, nga hati asengu memore tavo shiva la, era pshite on chusa me lu. Tu ye mtende de tavo yunsha we kaunde tavo go shinsa biro. Loba mpshite on chusa me su yin, eri kaita eri echeindi. Nikkama barami go pshinira. Salabi no? Erangani de garamaruga dana in dire solusi. Panyi sone dengali go whipiro. Luturo lupare. Hola? Erare dana in dire solusi. Shedi duro lupare. Erare dana in dire suye. Tamini li wulai pare. Huh? Erare dana in dire suye. Jahan kambiro. ยังดับบัพเชอลูไลบาร์เอร่าเดดดันในนี้เรื่อยๆเป็นธรรมสัญญาอ่อนเชื่อมาเร่เอร่าเดดดันในนี้เรื่อยๆสูรุษีเมียนผู้นี้ยาอ่อนเชื่อมาแล้วยังนับเชื่อบีสูญเนาะเอร่านิคมาบาร์มีทุ่ยกูชาวตัวบีบ่ฮู้ล่ะแต่จังอุจินุจังงานนี้เรื่องมาปะบิษณ์เป็นธรรมสัญญาในวันนี้สาววิปัตนา ตั้งแต่ปีกุฎลาธรรมนิคมันดีปโอชรีลูกเอ็ดลูกพบยาทานนิคมานิคมาสุราบาบิโอราเลสุรานับแต่ปัจจุบันสิ่งยามจูเจนตัวมโหตัวทวชเช่นับแต่ปัจจุบันสานนับแต่ปัจจุบันสัญญาอ่อนเจนเจนเจนฮู้ล่ะนับแต่ดูนิบานะนิบานนับแต่ลีวิบัตนา ถึงขนาดเดียร์เลยกูไม่มีเรื่องทั้งหมดสิ่งเดียร์ทั้งหมดนี่ไม่ใช่เรื่องทั้งหมดกูมีอ่างจีนในเนี่ยเหรอแล้วนับนับบังอ่ะตั้งปีปีกูตลาดมาตั้งปีปีกูตลาดมาลงส่งตัวกูตัวเดียร์ดูกูแล้วก็นี่คำดีนี่คำมาหูยเบาเฉยสู้อากงอีเนาะนี่คำมาเดียร์งาบาคุยเปียทาร์เนาะ บาบิจันเสียพี่จะให้พี่ว่าดูเธอเช่นสุดเอพี่กูแล้วก็ปัจจุบันจานาปัจจุบันสังกูแล้วก็นิวานานิวานกูแล้วก็วิบัตนาวิบัตนากูแล้วก็บาบิบีกูตลาดมาลงส่งตัวกูตัวเดียร์ดูกูแล้วก็นิคมันดีนิคมัดเดียร์ดูหูยเบาเสียดีข้อสู้อากงอีฮู้ล่ะอะไรเราเบิดดูกันยันสิเด กูดูกองมูบากูดูเว็บเชพเชอร์นิคมาเมพระเจ้าตู้กูนิคมาลูกข่อยอะไรสุดอ่ะกูดูเรื่องนี้ลุ่มยาอ่องทุ่มยาอ่องจูซาไลลูอะไรนิคมาพิจารณาละนิคมาเย็นเนก้าเจจีเวนอ่ะเอ๊ะถ้าเจ้านิคมาบารมีสุดอ่ะอุจิโนบารมีเรามาเจจีตรงบารมีลูเลดีสโรพิจารณาอะไรลูเมงชี เป็นได้ยินนิคมาบารมีกูเป็นลูกเมงชีเร่ยี่จีตรงบารมีบาปยูโรเลสุโรบาปกองมูกูเป็นลูกลูกตั้งแต่ยาวกันลูกเชนเนสุเร่นิคมาเดบอมบาปุสุโรชีเอร่าบารมีกูไม่เอาผู้ทว่าเบาเด่นอ่ะตอนนั้นยูเอ็นเลเวดีดานาจังฮอริเซียเดตั้งแต่ยากันลูกเบียซีสุเร่สิกุกลีปายามีเอรีสิกุกลีดีเป็นเลยเอร่านิคมาบารมีพิจิต นิคมาบารมีเมื่อบ่ายเช้าเนี่ยบารมีเรียบารมีมียาวเดือดรูปโยบุเอเมดังขัดวามีเฮียล่ะพระเจ้าเลยสุดอ่ะตัวก็ลุ่มยาวเช่นเนี่ยสิกูเปียอะไรเราเมื่อสัปดาห์เนี่ยสูงมากเอเมดังยี่จีเดียดีกันจ่าเดียสูงมากกับบาลีสุยันตอนเดียร์หาเสียงเดียดีเดียก็มีมีนทบผู้ท้าเบียเปียดีเดียมาก็เอาเนี่ยนี่สุดอ่ะก็รู้พยายามมาป่วยเงินดงอะไรสีราเวลี ถ้าเจ้าเมียสวาพยากรดีมาตั้งแต่ยากูเอเมดันเสียงเร่ท้องยีเนอุบมาเบียร์ดีเรามาก้าวหน้าสู่ลูกบ้ามันสิบสี่เดือนลูกเทเนส่วนเลยเอร่ามาเวตบอกเปล่าล่ะถ้าเจ้าเนคมาบารมีดีบารมีเสวาเรามาจีจีโซ่เฮียล่ะเอ้เอ็ดเราจีจีเร่ยาเจเร่ ที่บารมีที่เนคขมาบารมีกูพิจารณาสุลุ่ยสิ่งตัวเย่หนีจงโตเจ้าหาพาเลลุน่าเลี้ยง
Tere Bhyavaya Nikkhama Paramiha Bhajyam Shidale Lutiya Nikkhama Parami Pichinya Jyam Era Vadaan Suro Tanvika Padatthana Thailan Jyandi Nikkhama Parami Pichinya Nizundo Jyam No? Thailan Jyandi Nikkhama Parami Pichinya Nizundo Jyam Parigo Thailan Ale Suro ที่ตั้งเนี่ยยังเอ็บจิโกมีนบีโร่ที่ตั้งเนี่ยจะบอกพี่ลายเอร่าตั้งวิกาเอริตั้งวิกาสุดเลยที่ตั้งยังพี่ลาลุชิยลุ่มยาวเชียนยังสุดเลยนิคมาบารมีพี่บุตรเอ็ดเดียจ้าบุลาเดียจ้าเลยถ้าเจ้านิคมาดีที่ตั้งยังสุดเลยตั้งวิกาดีวุตโตจังเดียจ้าพี่ดาลุน่าเลยยังเป็นได้ที่ตั้งยังทั่วมาเบียบ คุณดีเรามาเบียวนี่ดีเรื่อยสุดยิ่งดีเรื่อยกูจะเข้มเจ้าตีลูกพ่อเป็นได้ทั่วเดียสุดาเจ้ามาทั่วดานอ่ะไอเบียวเรียลูกเทนี่เรื่อยสุดยิ่งเบรอมาทั่วมาบ่าวเบรอมาทั่วผู้มาจูดายเลยเบรอมาเลยเวลุ่มยังมาเลยมาบ่าวผู้ถ้าเจ้าเทิลลันเสียกูมีนบีโร่เทิลลันบีโร่ทั่วตัวจ่าเร่บุกุรีเย่เจ้าวิจิโนดีกันเนี่ยเนี่ยเนี่ยเข้ามาบารมีเนี่ยบัดดับบีโร่ ปากูเบี้ยวบุสินาทาเลยสุดแล้วฮอดีพิทาจีชาโนมจีชาบุวีรามเชเดสัตโตดคุสัจจิเสวยเรกะมหาสนกัสสะเนาะมหาสนกัสสะกุมยานโตอาเพียงอุจโนปิทาบังตุรกาวเนติทาจาระกะลงละวริยะจีเรเนียมาอิมดันทุเกเรเมนาสนกัมเมนา ตั้งมือเดียร์เรามาคนเนี่ยตีดีเล็บยี่กูรานอ่ะอีหลงละวุริยานี่ยามาแต่เดียบยาบุอัตวะเป็นลูกมีอาตัวเพียงสนักกาศกูเอ็ดลูกเทียนท่านจ้าที่เกิดเส้นสิกาที่มหาสนักกาศกูมีสวาปยาโหระฮะหลงละวุริยากูเทียนชาสวาปยาจินลูกโหระมาหอบปากูเทียนชาสวาปยาจินลูกโหระเลยสุลุชิยะ นึกขึ้นมาทำยาวเชียงกูเทียนชาสวาปยาจินลูกที่จะดอกกูโหระเฮ้ยล่ะวันนี้จะดอกกูเจดวันนี้มาเบียวบ้าบุนอ่ะเอ้ยวันนี้เราจะน่าอีกวันเดียวมาบีเบียวมาเฮ้ยล่ะอันนี้เราที่จะดอกกูบ้าจังโหดเลยสุดอ่ะเช้าหนูเรียกมีสวาปยากูชิมอนยานากูเปล่าโอ้ยไม่ดังจีจีเลยซีจีนี่ไปใช้มือดีบัดมือดีกงลงช่องบีโร แต่แกมีเมียเดียดยังกูชาวพุยเกล้ามีสวาพยาตัวถอยดอมมูนัยน่ะฮะอ้าโอ้ยก็มาไปเย่ลูกที่ลูกมีสวาพยากูชิมอนยาเอริจิมามีสวาพยาจวนลำบีโร่เชิดารูบาจังพิโอนิจาระดูมีสวาพยาเนคขมาบารมีกูชิมอนีรามาพยาเอเจ้ามาพิลาลูนาวสมบวะทุนในเนสุระอ้าโอ้ยมีสีเดบุ แต่เกษตรเสียงาพยาเอาลงดูมหาสนกะเมนามพิจดงะเขยะเขจิหนังเสียดีจาริกาดาวที่ตั้งยาวกะลู่อ่างโยมเอ๋สุดเลยสิเนี่ยเอเมดันจีเจเดทุ่มยาวเชียนมิวเพียงทุ่มยาวโตมุกเอบีสุบีโรที่มหาสนกะจะกูฮอดฮู้ล่ะเอริมาอุจันดูสีใบนิวโจไลบ่เปล่าเล็บยี่กูรารี ช่วยอุจิเสชาวลงพอบีรารีตีวลีตีวิเมนมีเนี่ยทีนั้นดิ้งเวคานารีอะไรบาลูเลยไม่เลยโจไลจ้าจูฮู้ล่ะมีมีสันสามีโจไลจ้าจูตีวิลีเมนมีเนี่ยบ่าวเดนบีโรตีกาวูสุเรตตาลีเดียวจ้าเลยลีเอริตาลีเสชาวเนตตาลีเจ้าโดพยาลองยิกาตาโรลีกูเอ็งชีอุบยาซาอันเน่เนี่ยฮู้ล่ะ เอริโลอันเนมบีโรตันนี่ยาวโดเอริคิกาตัวก็อัตตะก็โตโรชีเรียบะเอริจิมาพยาลงยีกาทีนั้นสู้สังเกตันเนี่ยบางคนน่ะท้องนิบาดังสีตัวบีโรสูเลยเอาล่ะเอ็งลูกเนี่ยตันนี่จ้ารู้วันนี้พยาลงยีทีนั้นสิ่งขันสันเนี่ยเนี่ยอุยมูกาติดดีเรียบารีลาบีโรกัดโดพยาลงกา
ဟာတိလာတဲ့အတိနန်နေပဲမဲဥယျာဉ်တဲ့ကိုငါထွက်ပြီးတော့ကြည့်ကျင်တယ်ဆိုပြီးတော့အဲ့ဒီမှာအင်္ဂါ၄ပါးနဲ့ပြည့်စုံတဲ့စစ်တပ်ဒီမူမတ်ဒီချမ်းချမ်းပြီးတော့ဥယျာဉ်တော်ထွက်အဲ့ဒီဥယျာဉ်ရဲ့အပေါ့ရဲ့တဖက်တစ်ချက်မှာတရက်ပင်ကြီးနှစ်ပင်ရှိအဲ့ဒီတရက်ပင်တစ်ပင်ကအင်မတန်အနံ့အရသာနဲ့ပြည့်စုံတဲ့ဘုရင်မင်းတရားတို့နန်းတွင်သူနန်းတွင်သားတို့စားရတဲ့တရ
Arago Pia Longa Semogani, Sensiene, the loan should be do. Salad. They go now, eh? Mian Lu Shi, now wa on, Same, Lu, say good be do, Uyene Yau. Pia Longa, other Lu, say good name, Melu. Now got Laila Jare, pay that diga. Pay many as I don't look, be do be, so the Alunga. Kind dole Same, should be do, cuckoo, cuckoo, be do, salada. Married in Magabu, a saint, eva, a comb jowne. At the PV and Nauja, Nauja, Lare, Ludega, Shadu, Yadu, Nene, Nene, Bido, to get Dama, Ludanda, Yaupi, so that they diga the Loma, Mashido. At the door to Majaya Gona, so Bido, Sidi, to Bido, they have been Yigo, Dodi, Nemjija, they are Gaini, Choja, at the Loma, Lama Baji, Pianida. At an air chain go no, Pialonga, Uyenega, Piantolado, they are Disa Melu, they have been go, Moji. They have been a Yubia Semi of Shin Navy. Erima a muddy go, Blue Shadaro, Menadunga name to Mala Malava Via, Dilu di Jaume, Alum, Kuso, Sambido, Mayare Dudiga, say do beat up Shasijanlu. Erima Piala Niga, who bega they have been to Bengo, Gilato, Miazin, Don Yilu, say you, Erilu, shit. Erane Pialonga, he. Tibega, they have been out of Piazzi Jemala, Piazziana. Hubega, they have been out of Bagri, Dime Tishi Nivala. Nyambianyaga, Parami, two on Balare Boku, Soro. Hori Tina seizing up by the Naya Epsiha. They are the Dira, they have been there 2 days. Shadi Yahanu Epsigaro, a Timidira, a Benet 2 days, Imadan Yanjane. Mepsibu, Naro, Shinyaham, Pume. ตะคาเรซุงเพ็ดเจ็ดชะเรติเตยเตยเป็นนเป็งอ่ะฮ้อเดเตียกูนาพี่รอจะหันอยู่เมนิกมะบารมีกูเสวนซาตัวล่ะหุล่ะเอ้อน่ะเนี่ยนั้นโดยောက်ไปสรุปว่าบะซูเนี่ยมาสกามะเปียวรอเอ้อตูตะเรนตรงนี่เนี่ยปยัตตะส่องนี้บ่แตกพี่รอเอลุจุยเตียกูอเม่งเบ้เดเม้งอ่ะลွယ်ลุงาสีกูบะซูมะมะลาสีเนี่ยเม้นแล้วเว้ดิเปลี่ยนเฉิงมามะลาเนี่ย สารออุลาปูเรอฉิงกาล้วยลุจันเนอฉิงเตียวมามะลาเนี่ยดิเปลี่ยนดูเลมะลาเนี่ยเอ้อน่ะเนี่ยปยัตตะจี้บ่มาทายพี่รอเตียวเทเตียจิ่นนี่ล่ะไปได้นิคมะบารมีปี้บ่ตั่วอายุนี่ล่ะหุล่ะเอ้อดิโลอายุเยอายุเยเนี่ยตูซินซาเรอ๋องาโกกวยเดงาเยเสียปิสิโกดาอศีเมจี้ดิเยบวะงิ้งฉันไล่ตา เบโรมามะงาหาเอตโลမျိုးซုံးခံစားရတဲ့ရဟန်းသူတော်ရှင်ဖြစ်ပါမလဲလို့သူစဉ်းစားနေတာเนาะအဲ့ဒီမှာစားထဲမှာတော့အကျေပြောတယ်နန်းတော်ကြီးကိုကြည်ပြီးတော့လဲစဉ်းစားတယ်ရေကန်ကြီးကိုကြည်ပြီးတော့လဲစဉ်းစားတယ်ဘယ်လိုစဉ်းစားတာလဲဆိုတော့ဒီရေကန်ကြီးတွေကိုစွန့်ပြီးတော့ဘေရောမာမြတ်ငါအေးဂျန်နဲ့ဘဝရောက်မှာလေဒီနန်းတော်ကြီးကိုစွန့်ပြီးတော့ဘေရောမာမြတ်အေးဂျန်နဲ့ဘဝကိုရောက်မှာလေ အမြဲတမ်းထွံ့မြောက်ဖို့ပဲသူစဉ်းစားနေတာနောက်ဆုံးသူဘယ်လောက်ဒီစဉ်းစားလဲဆိုတော့ထမင်းစားတဲ့အခါမှာရွှေကွက်ကြီးနဲ့စားတာလေရွှေကွက်ကြီးကပိုတရာလောက်တောင်ရှိတယ်လို့ပြောတယ်အဲ့ဒါကိုဦးစင်းလေးရှင်းကောင်းကောင်းရှင်းမပြတဲ့ဘူးအကြီးကြီးလို့ဆိုကြပါစို့ဟုတ်လားအဲ့ဒီရွှေကွက်ကြီးကိုကြည့်ပြီးတော့လဲစဉ်းစားတာပဲမြင်းမြင်းသမျှရဟန်းပြုဖို့ပဲသူစဉ်းစားနေတာဒီရွှေကွက်ကြီးကိုစွ
ตะยอดแท้ขึ้นนี่ล่ะเอ้อบะลောက်ตองจาตวาดลงสรุปลีละจาตวาดเลยปะจูเนี่ยมาสกาไม่เปียวกูเนาะปะจูเนี่ยมาแลอตุ่ยมะคันมูเนาะเอ้อไอ้หลูลีละจาตวาดเอาอจุ้ยกูไกงาจาจาไม่ซ้ายเนาะบูงาดีนี่เว้ยยะหันปิ้วแม่ซี้กูตั้วปี้တော့ตะบี้เป้ขะยาเวเกะปะจูกูมาไม่เปียวเน่หลูทุบไปไล่เนาะ
เอรันเนเวลาโรตูโกไดเมคองโกกัวโกเยบีโรเอริยัตตะจีโบมาเวยะหันจุไปไลด์ฮู้ล่ะยะหันจุบีโรนะคอตงกองลောက်ช่อจีไลด์ติเดอ๋องะเยยะหันอัพชิฮาตินเดบีซวาฉันตาบีซวาเอริโลเนเอริเนก็โรมูชุตวาโลตูมะถั่วไหนมูติญญะเอริบายะหันเวลีเนยัตตะจีโบมาเอ็ดเด เราเนี่ยมันเนี่ยเลี้ยมีสุดอ่ะไก่ง่ายที่นั่นสีสิงไปใช้หมู่ปัตตมุริอกงลงกูส่งไปแล้วง่ายหมดนะตัวเราไม่ส่งไปแล้วนั่นนี่นั่นตัวจีปัตตจีบอกกันเนี่ยเส้นละเอรีเนี่ยมาเวใต้ใต้ใช้ใช้ผู้เชี่ยวชาญจีเรศิเชื่อเมื่อสักการ์พิโอตลาดเราไม่ตีผู้เปล่าตีวลีดีวีมีปัญญาจีก็มีปัญญาเงี้ยลีดีคนเนี่ยต้องชี้ เอร่าโกเชมารูลากะเมเนียจีหางารูจีโกมลาราลีลาตองชีตัวบีเตียวเทตเรนตุมบีโรตะโกรีสันนีราท่าอาจารย์ชิลิเมดีเล่าจ้าจ้าจีเก่งกว่านีราก้าวเนลเลขนามาฮุบเอกันดาตั้งวิการีจ้าลูเมียดอจิงโกจิงโกดูโกส่งตัวยิ่งเข็ดบาลีเซนนีเดเลมติบู รู้ยังสิสุดาที่บุเขยันเนี่ยถ้าจะมูลดีเล่าจีเนี่ยงาจีกูกงจีจีเนี่ยพันนั่นลุ่มอยู่เด็กไม่ดีลูดองพิโอเลยเนาะงาจีจีกูพันเนี่ยพันไหมเอ้ยมีเบียงเอลี่ดีเปล่าดองคนเนี่ยดองเนาะกองส่งเปลี่ยนเส้นปีโรไม่ยี่ดีตัวปีโรข้าซาจะไม่สูบปีโรกองลงด้านสีปีโรอะไรเปลี่ยนตาจีบอกูแต่ละจานะแต่ยังมาไม่ได้แค่เนี่ยลุ่มไม่เบียดหานะ ตัวเดินแล้วเนี่ยแต่ละเราเป็นยังไงเลยเว้ยยังหันวันเนี่ยเอ็นดีย่าย่ามีหลัวช้าบีโร่เส้นแล้วนะเป็นตาบอกะมาวมารีเนี่ยมีปัญญาจีกองสองเนี่ยพ่อเอกาเลยเจ้าตัวนะมันไม่มีผู้พิจารณาเมียนี่กูเมียนี่ยันนั่นเราก็จ้าเมียพี่เด็กพี่สิกาบูดาเสียมีเดบ้าเวเนี่ยดูเร่ลำเพ็บบีบีโร่เสียคู่วิชาบีโร่ที่รู้เว้ยเบิกันเนี่ยจงจงลีดีทายนะ พี่อาลองก็เลยยายาตาลีเซนตัวนี่ได้ช่วยนี่ได้เว้นตัวอย่างขี้เจงอ่ะเอริโลเอาเลยเซนตัวไปสุดอ่ะมีพี่อาริกาพี่ตาบอดเจ็ดอ่ะผู้บ่มาเกรงบ่มาเสบียนี่ด้วยไปวิเลอร์ด้วยไปเอริโลมาโอ้คุณน้ากัดด้วยไรด่าด้วยเอเชียนตะเคียงกูสูบีโร่งูอยู่บีโร่ไรจันละเอริมาดันนั่นเราลงโอโอตองเดนตะขาเรศลุลุยอยู่อ่ะพี่เด อากงลุงยิ้มแบบสีดีแต่ขาเรียดด่าจ้าลูมาด่าลูไม่ยังด่าลูไม่ยังไปไหมเอริดีวันนี้ดีวีมีปัญญาจีกองสาวเนี่ยมีปัญญาเงี้ยคนเนี้ยมูรีมาดีแต่งดูปีดารีดีเล่าเงี้ยปัญญาจินตีลานเนี่ยปีโจเนี่ยเชียงกูดูเปรมายานัยมาเลยด่าเจ้าเชียงเมเนียจะโนมิโรกูส่งปีโรมาตัวบ้านเนี่ยสูบปีโรงูปีโรไล่ด่าจ้าเนเน่โนโนด่าดามูฟุโน เอ็ดอันโดนโดนจะได้ยินลุงลูกพี่ลูกยายเลยอะไรลูกจีนเขาก็ตะเก็บพุ่ยในออนไลน์ด่าชีกันในปีเดียวพยายามลงอ่ะจะว่าเลยมีพยายามจีกองส่งเนี่ยแต่งตัวพี่ได้เลยกงลุงมือจีมาอย่างเดียวกงไล่ด่าเนาะไปลูมาด่าลูไม่เอาเอ็ดอันโดนมีพยายามจีกันยันชีไปลูด่าเลยสุดอ่ะเสียดูจีกูไม่เบื่อเลยหูชีกันในจูดว่าเอ็งห้องนี้เสียห้องนี้กงลุงมีใจอะไรก็อยู่ดีกูยิ้มสบีดอมีกูดีอู่ห้องลูก อะไรก็อยู่ดีกูยิ้มสบีดอมีกูดีอู่ห้องลูกอะไรมันมีหลงเนี่ยเช่นมีนี้เช่นมีนี้ทั่วเมียไม่อยากมาเจอเดี๋ยวตั้งปีจีมีหลงในบ้านพี่ที่มีดีกูยิ้มบีดอมาทั่วดอมือบ้าอะไรเราพยายามลงอาบ้าเบียนเบียวลงสุดอ่ะแต่งาตั้งปีไม่เข้าผู้เด็กมีหลงอยู่มากาลูบ้าเว็บเช่นนี้งานเนี่ยไม่ใช่มือเด็กงานมาจ้องจ้าจีไม่ใช่หรอ อ่ะเปียเพนอ่ะเอรันเนอโลนีดาลูไม่ยาโรตะคาเสดูจีกูไม่เป็นเลยเฮ้ยคู่ดาเดมยาดีท่าจ้าเร่ปงดระชีจีเร่ลองบิดอดชูเล่ดุยดันเย่เย่เน่ตะคาเร่ดีนี่เร่ปงดีดันยายานี่เร่ปงดีปีลวงอุยโอเฮบิโรตะเคยยุยยุดเดเรจีพี่เด็ปงดระชีกันเนจูบิโรซีมานะเชมินีจีบ่าว เชื่อไหมนี่ทุกเมื่อมาเมื่อเจ้าหนี้ผู้ใดบีจีตะโคดมีอะไรพิเศษลูกพิเศษในบาบีอะไรเราพยายามลงอาบาบีเอาตรงสุด
ถ้ามีเบี้ยเย็นเล็กเชื่อสุดาดีเลยพยาลองอ่ะเฮ้ยล่ะไอ้ที่เรามีเบี้ยจีถ้างาดังบีมาหูดอกถ้างาเนี่ยมันใช่โนบูถ้างาด้วยบ้ามาจังจ้าใช่เสียมาหูดอกบูสูบีโร่จวามีดังเสจจวนตัวเฮ้ยล่ะไอ้ที่เราจวนตัวเราเลยเป็นนักการดังดูบีดารีกงลุงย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 งเนี่ยไล่เนี่ยโร่พยาลองอ่ะใช่เบี้ยมาบ่เบี้ย สิบเดือนเราเลยไปดูจีเลยพยายามเลยจะดูกงลุงเยอะตัวอย่าไปดูพยายามเราไม่เลยถ้าไปดูได้ไม่ดีเลยได้ไม่ทีละได้ไม่จีฮะเช่นเมื่อเนี่ยได้ไม่ว่าตีจ้าเลยเนาะมาลาบตีจ้าจังมากงลุงพิโอนี่จ้าไอ้ลูกส่วนใหญ่ไม่มั่นฮอร์ดีซีจังกูเจอเรื่องยาเสพติดสูบบีดอสแลนด์เนี่ยมีอีกหัวชิบยาจูมาไม่เจอเยอะอะไรพยายามเราใส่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 ในตัวเราจะจ้าตัวละ รู้จีเอริซีจังเหยียบหัวมากงเจนี่เด้อถ้าพี่แม่มีพยาธิกาเป็นลูมามาคุยไหนมั้งเอร่าเนี่ยบาลูเลยสุดอ่ะมีพยาธิกาลูเล่งโอเฮงูอยู่ปีโรเอรินาเนี่ยลูไล่ด่าซีจังยี่กับเจ้าตัวอยู่เจ้าปีโรหัวไปยาวตัวโรมีพยาธิกาไล่ตัวไล่ตัวลูเรียกันเลยถ้ามีพยาธิพี่ด่าดูพี่ด่ามาหูเอ็ดดูดีนางันเนี่ยพี่แม่สุดอ่ะกงลงไล่จับยังยอดเฮ้ยล่ะ พยายามเราเนี่ยนึกขึ้นมาบารมีมาแค่แค่บูลาบยาแค่แค่เลยไอ้ที่เราแค่แค่เนี่ยข้าเจ้าเราพยายามเราเนี่ยพยายามบีโร่ตาลูเลมียะมีพยายามจีโอโหบีโร่สมาลูเลมียะมีพยายามจีกังูโยบีโร่ตาลีกูน่าเขว้าโอยิ่งจะเอาลูกเขว้าโอมิวมิวบีโร่นะบ่เนี่ยเราอุจิโนเจดีเจนเราจะจีเซเวกูเวชาบีโร่พะเจ้าเฮ้ยล่ะ นี่มันจะยาตานี่พิจูเนี่ยลูกเราอุจิโนกาเราอยู่สั้นไอ้ที่ลูกเนี่ยตัวยันตัวยันเนี่ยอุจิโนนาดราเจดีสุรานสีเลยที่มอดามาจำเป็นยิ่งยาบีโร่ชั้นยันตาตานี่ละงาลูสันชั้นตาโกชาพุยนี่เด็กปุกุรีเปย์มาเมียนสีเลยไม่ได้บูลูตุกาเลสินาเร่เร่เอรินนี่มาสินาโรโอมหาจันทร์กามินีที่นั่นสิ่งส่งลูกทวารับกู เอร่าเนี่ยโอ้น้องเสียดีเลยพี่นี่เลยงาตัวปีโร่กูยิ้มเองสูบีโร่กางเงงานี่ใจเย็นสูบีโร่โอ้เสียดีโยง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 สู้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 โอ้โอ้โอ้เนี่ยป่วยจีแล้วนี่มันจิ้มปานี่ได้ละเด็กช่วยปีโร่เบียวละไอ้ที่เราเบียวเราพยายามงานเนเน่เราเสียมาบ่ไอ้ที่เราพาเบียวเราเสียมาบ่บ้าบุเสียดีเด็กกี่ลีลาดีอยู่ต่อสี่ยูยี่กูจบเพียบผู้จูซานี่ละบ้าเด็ก ถ้าก็อุจิงก็เจ้าสกาลีเนี่ยพิจารณาเนาะสาเรก็รู้กิริยาสังยังกูสังยังสุดาอุจิโนโตลุสุโนซิยูมิวลุสุโนอุตระดายบ่เนาะเฮ้ยล่ะไอ้ที่รู้กิริยาซิยูยี่กูจบเพียบผู้จูซานี่ละบ้าฉันรู้มหาสนกามเมมะไอ้ที่รู้พิจารณาข้าเจ้าเราหน้าตาเจดีกันไม่ยี่ที่เด้งอันลีเวบีโรที่สังเลีเบลัยอยู่เนี่ย กี่เลดาสิยูกูเจ้านายบีลูมีนทินละเรดีเนเดโนทารีหัวไหลดานเนอตัวนี้ปองไหลดานเนอพิวอเมริกาเนอพิวดัมชิดวามิโรทินละเรดีเพราะเราอ่อนเลยเอริมานาราดาเจดีกาพยาลองกูโซมาเลยยามเชบีเมลูยามเดียกูเชบีโรเจ้าองมาเลเวตะเกนิคมาสุเรลุมยาวเชนสิกูยามา คุณดีลุยยงยงยงพี่เนี่ยได้ยินมาเก้ามาบูลูพี่โอตัวน่ะไอ้ลูพี่โอตัวเราพยายามงั้นไก่งาเราดูข้าวเองนกอะไรลูดีเลยเป็นลูมาไม่ได้ไหนมุไอ้ล่ะเนี่ยนกมีข้าเสียงยัดดีเลยนกยัดดีจะมาเจ้าลาบยันเนี่ยไอ้ลูยัดดีก็กางเงงานี่ลาบยันน้าเวสุดท้ายงานนาราจัดดีลูจำเป็นยังเนี่ยจีบีโร่กูยิ้มลูยาวล่ะเฮ้ยล่ะไอ้ลูมาดูกับบาบิโอตรงสุดอ่ะเสียงยัดดี ช่วยกวาดจีกูส่งไปรอบามาอภูมิไทยเดมีสวัยกูเตะสองล่ะเอเมดามผู้ไทยเดวิเลโรดีกูส่งไปรอบามาอภูมิไทยเดพันธุ์กูเต็งงูสองล่ะเต็งกูได้ดูบิดาดีกาแต่ผมจะลุ้นทุ่งไรด่าลามตีบูเด้โหมาแค่นี้ยังไม่รู้ละเนาะไอ้ที่เราพยายามงาบาบิโอตรงสุดแล้วแต่ยังดูบิดาดีกางาโกเตะชิดเด้เด้แต่เกษตรเจ งาตั้งเนี่ยวกับลูกอ่อนสุดเลยมีมีเดียวเจเนตีวกูหลาร่าเลยไอ้ที่ลูกพี่เราไม่กันเลยจะได้กันติดตัวเราไปเต็มจอเลยสักติดจีจีเราไปแต่งาเดี๋ยวสิไม่พี่เราไหนมูเนาะเชิงกันตั้งมาถ้าเราดังสีเราไม่เปล่าเฮ้ยล่ะ
အဲ့ဒီတော့သူကဘာပြောတော့ဆိုတော့အရှင်ရဲ့ဆရာဟာဘယ်သူမှမရှိနိုင်မလဲဖျားပဲဖြစ်မလားမသိဘူးတဲ့အဲ့ဒီတော့ဘုရားလောင်းကငါမှာဆရာမရှိပါဘူးတကယ်တော့ငါရဲ့ဆရာဟာဘယ်သူလဲလို့မေးရင်တည့်ရပင်နှစ်ပင်ပဲတဲ့သူဆရာဘယ်သူလဲတည့်ရပင်နှစ်ပင်နေတဲ့ဒီတဲ့ဆိုရင်နှိမ့်ချက်ခံရမယ်မသိဘူးဆိုရင်ချမ်းသာမယ်အကျေချက်ပြီးတော့တွေးဘုရားအသေးစိတ်ပြောတော့ဘူးနော် เออไอ้หลูเนี่ยพญาลောင်ကြီးကိုဆုံးမပြီးတော့အဲ့ဒီမိဂါစင်ယတိကလည်းပဲဆက်ပြီးတော့ခကြီးထွက်သွားတာအဲ့ဒီလိုခကြီးထွက်သွားရင်းနဲ့တခါတဲ့မိဘရားကတော့လိုက်နေတာပဲအဲ့ဒါရက်ပေါင်းများစွာတောင်ကြားလာပြီညာရောက်ရင်တစ်တက်ကြီးတဲပြီးတော့သူကအဲ့ဒီတစ်တက်ထဲမှာအိတ်တာမိဘရားကဖရာလောင်းကတော့အဲ့ဒါတစ်ပင်ခြေရင်တစ်ခုခုမှာပဲအိတ်တယ်နော်အင်မတန်ခဲရင်းနဲ့နော်နေခမပါရမီ ရှာအောင်လို့ဖို့လွယ်သလောက်ဆွံ့ပြီးဆိုတော့ခဲရင်းနေဆိုတာလေးကိုပြောပြနေတာဟုတ်လားအဲ့ဒီလိုနဲ့သွားရင်သွားရင်းနဲ့မနဲ့လင်းလာတော့တနေ့တော့ဆုံးကန်ထွက်တယ်ဖရာလောင်းကဟိုကကတ်တဲ့ဆုံးနေမစားဘူးနော်ဆုံးကန်ထွက်တော့ဆုံးကန်သွားရင်းနဲ့ခွေးတကောင်ကအမဲသားတစ်ခုကိုချီးလာတာအမဲခင်ချီးလာပြီးတော့အဲ့ဒီနာပြုတ်ကြတာလူတွေကိုကြောက်တော့ခွေးကလည်းပြင်းရော ပြေတော့ဘုရားလောင်းကပိုင်ရှင်မရှိဘူးဆိုပြီးတော့အဲ့ဒီအမဲခင်လေးကိုရေဆေးပြီးတော့စားတာဗျာစားတော့မိဘရားရှင်ဘတ်ထုမင်းကြီးဒီလောက်မြင့်မြတ်တဲ့အမျိုးကနေခွေးပါဇက်ကကြလာတဲ့ဒီအစာကိုစားတာမသင့်တော်ပါဘူးတဲ့အဲ့ဒီတော့ဘုရားလောင်းကဘာပြောတော့ဆိုတော့ဒါခွေးကစွန့်သွားပြီတဲ့ငါအတွက်တရားသဖြင့်ရတဲ့ပစ္စည်းအင်မတန်မုံမြတ်တည်တဲ့တရားသဖြင့်မရတဲ့ပစ္စည်း အင်မတန်မုံမြတ်တည်တဲ့တရားသဖြင့်မရတဲ့ပစ္စည်းဒီသာလဲဘလောက်ဖယ်တန်းနေနေအဲ့ဒါတန်ဖို့မရှိဘူးတဲ့အကျေပြောစရာသိကောင်းတယ်မပြောအားဘူးဟုတ်လားနောက်တခါကြီးဒီမိုင်းမြရှေ့ဆက်ရအောင်မယ်နော်အေးအဲ့ဒီလိုသူတို့နှစ်ယောက်အချီချပြောမိဖုရားကြီးငြိမ်သွားရောအဲ့ဒီလိုနဲ့ရှေ့ဆက်သွားရင်သွားရင်သွားရင်နဲ့ရွာတေရွာနာရောက်အဲ့ဒီလိုရွာတေရွာနာရောက်တဲ့အခါကျတော့ကလေးမလေးတွေကစားနေတာတွေ့တယ် ကလေးမလေးတွေကစားနေတာဘာလို့ရင်းကစားနေတာလဲဆိုတော့ဆံပြရင်းနဲ့ကစားနေတာဖုန်တွေကိုသဘောလေးတွေထည့်ပြီးအဲ့ဒီမှာကလေးတယောက်ကတစ်ဖက်ကလက်ကောက်တစ်ဖက်ဝတ်တယ်တစ်ဖက်ကနှစ်ခုဝတ်ထားတယ်နှစ်ဖက်ဝတ်တဲ့ဘက်ကလက်ကောက်ကချွန်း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 နဲ့မြည်တယ်မြည်တော့ဘုရားလောင်းကညံရှိတယ်ဒီကလေးမလေးညံရှိရင်ဒီတီဝလိဒေဝီမင်းသမီးကိုပြန်နှင်ဖို့အတွက်အထောက်အကူပြုတံကောင်းရဲ့ဆို
ni de. Tepat deh sura adam itu apa? Nepat sura adam tua lari de. Adi lo loga ji mal eh. Ne yau sura apa sih lari? Niya kunya rora be de. Adam itu lari rora be de. No? Wiwado bado dudiyo kini ko wiwadi tadi. Dudiyam yau apa sura si lari soye adam itu lari rora be. No? Tiap hari soye berzune niya mal eh de. อะไรมีอยู่ตรงนี้ก็เบี้ยวนี่ละเนาะเอ๊ะถ้าจะตึกเกจีเจเนี่ยนบีนี่บ้านสุดเลยสิ่งนี้ย่าเจเนี่ยส่วนเนี่ยเตยเอาเทียนเนี่ยคุณเชียร์ยังจีอะไรถ้าเชียร์ยังไม่มาละนั่นมาละอามาละเลยไม่รับยาฮู้ละย่าฮัมเชียร์บีโร่นอกก็ไม่มาเรื่องยูเนี่ยเบจีก็มาเลยเลยตึกเกจส่วนเนี่ยนั่นมาเชียร์องดอมาที่ลูจีไลน์นี่เลยส่วนเนี่ยแต่นี่เนี่ยอะไรเชียร์ยังยังอันเดียสตีจับเอาบิวเลยไม่ได้ ไอ้ที่กลิ่นมาเลยก็อารมณ์เบี้ยวเราพยายามลองว่าตบหัวจ้าตบหัวจ้าไอ้ด้านนี้ตีวันนี้ตีวีไปกูเล่นไปแล้วตีวันนี้เมนเซนซาบ้าโอ้งาเย่ข้าอินเสียเล่าชีเดดีกลิ่นมาเลยก็งาโก้คุ้ยเชียร์อ่อนเบี้ยวนี่งาโก้สูงมาเนี่ยเมนยังงาดีลูสูงมาขนาดยังพยายามลองว่าเมนเซนซาตูเบี้ยวอะไรตะเกียบตะวันจ้าถ้าอย่างดีนี่ก็สบายเมนอะไรงาโก้ แม่เล่นลูกมาเบียวบ้านร้อนเนี่ยงาก็เล่นแม่งูงาไม่ยาลูกมาเบียวรอบาบูเอ็ดลูกเบียวรอในบ้านคนเดียวจ้าบ้านเดินหลังเนี่ยสนิทเข้มมอเดินนั่งลงกูหลังเนี่ยทุเรศลูกขันได้ยาเรียดตีวิลีกันเลยเอ็ดอะไรยี่รีตุยรีจ้าบีโร่ไม่เนี่ยดีลูกยี่มาเบียวไรบ้านเนี่ยตู้เบก้าจีโร่เลยตั้งนานเสียเว้นเนาะเอ็ดอะไรเนี่ยพยายามลงกูอับยี่เบียวเลยฮอริมาเบเบเดลันยามเบเดลัน เมนใจเดือดลังหัวตัวที่ใจง่าสบายเมนง่าอภิบาลลังขวัญจ้าจูง่าลงว่าสมเพียรท่าเลยอันนี้เราตีวิลีกับเมียรีจ้าเบลูมาไม่ได้ไหน
เอ้อนั่นแหละแกอาชีเมเนียก็ยกจ้าเลยสรแล้วอย่าลั้นกูจั่วบาจนุญูมาจีละเวลันตั้วบาเมสุบิรตั้วพญาลงเลยจั่วตั้วอยู่ติวิลีเลยจั่วตั้วอยู่เนเนลีเลยยกอยู่งาดีอาชีทะคินเนี่ยกินปิรบลูมาไม่หนีနိုင်มูสุบิรงูปิรเปลี่ยนไล่ดาเวเปียมีพญาจีก็ มีเบียจีไล่เดียวสุดอ่ะมีเบียเงี้ยดีกว่าอ่ะมาเดียวอ่ะกงลงไล่จับยาโยปีเดียวดูข้าวยาวนี่ละเนาะแต่พยายามลงอะไรสิบเย่ปีรอตัวละตัวยังเนี่ยจวัดเดียวยาวจวัดเดียวยาวโดดูจูเพียวจับบาสุลีธรรมะเดียวกันมีอุบุปีปีรอพยาวนี่ละด้วยเดด้วยเดคันจิโรกายดิลุญญ์สิ่งเล่าเท่ากูยาดังกงเยสุปีรอลีธรรมะดังนี่กูพยาวนี่ละก็ เนี่ยลงเด็กเพื่อกูไม่ปีรอจีปีรอพยาวนากูเปล่าเฮ้ยแม่บ้าจังเนี่ยลงเด็กเพื่อกูไม่ได้ดูไอ้ดอกหูลีดมาเกลี่ยเนียนสีเลยเปลี่ยนเปลี่ยวเลยเนี่ยเพื่อจีรุสีเอ็มยี่นี่ก็ทวีปยานี่เลยเด็กเพื่อเทจีมาเดี๋ยวเนี่ยมีน่ะเนี่ยยาวสุดาพี่ลายอันนั้นนี่ทว่าลาเลยไอ้ดอกเสียงยังไงไอ้ดอกไม่มาแล้วดูมหูน่ามาลาเลยได้ยินเลยนี่ได้จีมก้ามูเลย พี่ว่ามีเนาะพี่เราพยายามลงมาตัวจ้าเลยตีวิลีไปเล่บีโร่จีจ้าเอ็มเดอร์เส้นนี้เนี่ยมูลูลูว่างาหูสมานี่พี่ตีวิลีเมนจ้าเมนเซนซาบ่าวตีนี้เราพยายามลงมาไม่ได้ยากขนาดนี้เมงาหูตนาบ่าวเนี่ยทารีดองบ่าวเลยตัวเราจีกว่าเดียร์เลยก็เนี่ยเราบูชูเส้นสีเนี่ยจีเมสุลูซี่เอริลูพี่เราตีวิลีก็เลยทารีหูดาเวทารีเป็นงาเลยไม่เคยไหน ตัวก็เลยห้องนี่ละเอรันเนี่ยไม่เนี่ยดีลูร์มาพิโอไล่บ้านเนี่ยเอริลูพิโอร์ก็ยังดีดีกันเราเมื่อไงเราจะเก็บมาไล่เขี้ยเราเนี่ยแล้วนักขวัดด้วยแบบมีเมนเจียร์ลันตัวเอริลูพิโอร์ตีวิลีก็เลเวลันเช่าเช่าเลยเช่าโดนนักขวัดดูดีกันเลยมีจีรีเนี่ยพยายามลงกันเลยตะบีกลีด้วยพิโรจวนตัวอยู่เอรันจะขอเล่าเลยยาวๆงาดีเช่นที่เขียนเนี่ยเก็บพิโรงาเป็นลูนี้ยามาดูสุดโอ้ไล่แบบน่าเบื่อเนาะ เอ้อลูดิงอะไรไล่เปียโยเอริลูเนี่ยตัวยันตัวยันเนี่ยเปล่าที่จ้าตัวตรงสุดโอ้ชูจันน่าเช่าเสียเราดาวเวดัวเรเร่ไม่ทีลาบีเนี่ยแล้วเนี่ยชีวิตเราต้องจ้าไหมเนาะพยายามลองดูเรียกสงการสายเนี่ยฮิมอนดาอยากตัวละเอ้อเราดูฮิมอนดาว่าโตอู่ว่ากูยาวละยาวละเราพยายามลองอ่ะโตจีเรกูเว้นอ่ะเราจีเราจวารีมิวรีจันยิบเอ้อเนี่ยเอรีน่าอยากดูพยายามลองอ่ะเลยจันยามิจ้าบาลูดงสุดโอ้ ชูซามีดมีเป็นกลีบเอาเนี่ยสีดาหูเปล่าเอริมีกูเลดโดนเนี่ยสวยนู่นเลยบาลายอยู่เจ้าสูบบาลายอยู่บาลาเราตีวิลีกูเปล่าเนี่ยตีวิลีตีวีมันจีบเอาพอดีงานนู่นเลยเดมีเนี่ยเจียนยี่เดอเป็นเนี่ยเดพันพี่อันบีโร่เสด็จสุราพี่นายมาอุ้มมาลาเลยพี่นายโนบาบูเปล่าเอ๊ะเอ็ดลูเวเมนเงาฮะเดพันพี่อันบีโร่เสด็จสุรา เปลือมมาไม่ใช่ไหนโน้บุลูอบีอบีเปลือยไล่เอริลูเล่เปลือยไล่โยเมมบูอัวบาดาเสียรอกาเล่เอชิเก้าเนี่ยเปล่ามัดดีมาดาเชนซีโร่สูบีโร่เล่นเพื่อนเนี่ยยิงกูตีเร่เด็ดดีวุลีกาเอริลูยิงบักกูตีบีโร่ตะการะงับโยบินฐานเนี่ยไปเลยเดลูปงสูเล่ตัวลงว่าตรีมียาโร่ตนาเล่เก้าเนี่ยเนาะเอรันเนี่ยมัดดีเล่เปลือยเปลือยเนี่ยฮามีเบียจีกูไว้พิจู กงลุงยงยงเนี่ยพยายามลองกูอายุไม่ใช่ไหนเงี้ยมาพยายามลองอ่ะเอริโตเรกูอภิเวงพีระอภิเวงเวงพีเลยอ่ะนะน้องเวงพีบีโรอะไรกุยปะบีโรตัวอะไรเปล่าตัวอยู่อะไรมีเบียจีตรียาลาโรแกมองดูน่าไล่เมย์ไล่เมย์สูจีโรเปรีนี่มันไม่ตีโรเปรีตัวอะไรเราเมนูเปล่าบ้าองสุดไปจูมาเลยมาเปล่าไหนมูเอริมามีเบียจีก็ไก่เบลูมาไม่ใช่เราบูสุดเราโมบีโร เอริมีเป็นเรื่องดูเด่นเนียกูซีรีลีเตเร่เอรากูมีอะไรเนี่ยเชื่อคู่เร่เฮ้ยล่ะเอรันเนี่ยดูมีอะไรบ้างซีรีลีเตเร่ตัวโหสัมผัสอะไรก็มาลีเนี่ยดูเรื่องเนียลีดมาเนี่ยดูเรื่องเนียเมกินีพิชชาบิดอสาร์เนียเฮ้ยล่ะเอ็นนาราจันดีโรมีการสิงโนเนี่ยดูเรื่องเนียดีซีรีลีเตเร่เตเร่เตเร่บีโรมีชูเรื่องเนียตะบงทาร์เนียซีรีลีเตเร่เตเร่บีโรตูเลเว มีเมียเด็กเจียงกูนั่นเราอยากดูเจียงเนื้อสูบอะไรพยายามลองอะไรเราเอร่าคนนี้ดูมาเป็นสัมเป็นยังจะบีโร่ฉันต้องมาเป็นฉันนะกูขันซาร์เนี่ยบ้องตงดาวลูบีกู
Lubawago, eh? Time you go, Piamalaro, Editor Mabe Nira. Editor Beta Bantu Rawando, Ujanoga. Nick Kama Parami, Suralina, but the Beto. Ludoro Miamiaga. Sha on Share Nia Mada Kayene Lu Tinara, Lee? Beta Shara Ne Shona Nebea Kayeme Tin. Suna Kayene, Hola. ကိုဘုရားလုံးကြီးစွန့်ဖို့မခဲရင်မို့လားကိုကစွန့်ရင်မင်းမလို့သူကအစွန့်မခံနိုင်တဲ့အခါမျိုးမှာပြဿနာတွေဖြစ်လာတာဟုတ်လားအေးဒါကြောင့်နေခမပါရမီနဲ့ပတ်သက်ပြီးတော့မိသားပေါင်းသူတော်ကောင်းတို့ကိုဦးဇင်းတို့စနကစက်တို့ကိုပြောလိုက်ပါတယ်အချိန်တောင်ရှင်မန်းထားတာလည်းနည်းနည်းပို့သွားတယ်ဗျာပညာပါရမီကတော့နည်းနည်းတူတော့မယ်နဲ့တူတယ်ဟိုတနအီဝဲမြန်းကြုံမာလားလို့လဲစိတ်မပြည့်နဲ့နော်ဟုတ်လား အဲ့ဒီတော့နေခမပါရမီနဲ့ပတ်သက်ပြီးတော့ပြန်ပြီးတော့ချုံမိအောင်ပြောကြည့်ကြအောင်ဆိုဟုတ်လားအချုပ်ထောင်ထဲမှာအကြာကြီးစင်စင်ရဲ့နေရတဲ့ယောက်ျားဟာအဲ့ဒီအချုပ်ထောင်ရဲ့အပေါ်မှာမက်မောတဲ့သဘောမရှိဘဲနဲ့လွတ်မြောက်ရေးအတွေ့ပဲအမြဲစဉ်းစားနေသလိုဒီဘဝဒီတန်တရာကလွတ်ဖို့အတွက်အမြဲတမ်းလုံမယ်ပြောမယ်ကြံမယ်ဆိုရင်အဲ့ဒါနေခမပါရမီအိမ်မှာနေရင်းနဲ့လည်းပဲ လောဘကြီးရာကနေအောင်လုံမယ်ကြီးရာကနေသေးအောင်လုံမယ်များရာကနေအောင်လုံမယ်ရှိရာကနေမရှိအောင်လုံမယ်ဆိုရင်လည်းပဲနေခမပါရမီမြောက်ပါတယ်လို့ဟုတ်လားအေးဒါကြောင့်ဦးဇင်းတို့နေခမပါရမီနဲ့ပတ်သက်ပြီးတော့ဒီလောက်နဲ့ကျင့်တတ်ကြရအောင်နော်နေခမပါရမီပြီးတော့ဘာပါရမီလဲပညာပါရမီပညာပါရမီဆိုတာကိုဆက်ပြီးတော့ဘုရားလောင်းစဉ်းစားရတယ် นาหิติอิทธกายีวะพุทธธรรมบวิตริพระภิกขุผู้ตะเตปารมีโสดาอิยุอิญญะตามกะเวบุฉะปิรตุสิ้นซาเรวิสีนันโดตะระตะเกสะดุฏฐังปัญญาบารมีปุพพะเกหิมเหติหิอาเทวิตานิเทวิตังวิสีนันโดสะละยุสิ้นซาสิญญินิสิโดตะระโทคานะ ဘုဗေကိရှိရှိနိုင်ဖြစ်ကုန်သောမဟေတိဟိဖျားရှင်ကိုယ်တော်မြတ်ကြီးတို့သည်အာတိဝိတ္တနိတိဝိတံအဖမအထက်ထမိဝဲအတော်စတုထံလေးခုမြောက်ဖြစ်သောပညာပါရမီပညာပါရမီကိုအတ္တခိန်တွေ့မြင်တော်မူပြီလေးခုမြောက်ပညာပါရမီကိုဖျားဖြစ်ကြောင်းတရားလို့တွေ့ပါတယ်တဲ့တွေ့တော့သူကိုယ်သူဆုံးမှာ อิมันโดปัทมังอิมันโดสะดุฏฐังดาวะทะลังกัตตวะตมาติยะปัญญาบารมีตังเกสังยะริโพธิปัตตุไม่เสติดูมีราปันฑิตะโอปัญญาสิอมังตุเมราดอนเตนติโพธิอรหัตตมัญญังตะเวญุตตัญญังตุปัตตุงยอกชินโตยะริเกสติยะริเอสติอเกยฤอโลสิติปัญญาอัง สะดุฏฐังสะดุฏฐะเหมี่ยวဖြစ်တော့အိမ်မအင်ပညာပါရမီကိုပရိပုရေယဖြည့်စည်ပါလောပညာပါရမီတံပညာပါရမီကိုကိစ္စပုရေယစီဘူးပါလောဖျားဖြစ်ခြင်းတယ်ဆိုရင်စะดุฏฐะเหมี่ยวပညာပါရမီကိုသင်ကြိုးစားပါအဲ့ဒီပညာပါရမီကိုလည်းပဲသူဥပမာလေးနဲ့စဉ်းစားတယ်ပေးတဲ့ဥပမာလေးခုမြောက်မှတ်ရတော့မယ်နော် ပြီးခဲ့ပြီသားဥပမာတွေလည်းမိမပြင်းနဲ့ဟုတ်လားပညာပါရမီကိုသူကဘယ်လိုဥပမာနဲ့စဉ်းစားသလဲပန်းဘုံကြီးပေါ်မှာထိုင်ပြီးတော့စဉ်းစားနေတယ်ဆိုတာလည်းမမေ့နဲ့နော်လူတွေနဲ့တေပူဇော်ထားတဲ့ပန်းဘုံကြီးပေါ်မှာထိုင်ပြီးတော့သူမိသားရှင်သေးစဉ်းစားနေတာယထာဘိဘိခုဘိခန္တော်ဟိနမုဂ္ဂထမေဇိမေကုလာနိနာဝိဝေဇံတော်ဤဝလပတိယာပနံ တတိဝါတောတပံကာလံပရိပု္ပ္ပံဘုရံဇနံပညာပါရမီတံကံတဝါသံဘောဒိံပါပုနေတတိသူမီရာပန္တိတာအိုပညာရှိအမောင်းသူမီရာရထံဘိဥပမာအဖြင့်ဘိက္ခုယဟံတိဟိနမုဂ္ဂထမေဇိမေယုအမြတ်အလတ်ဖြစ်ကုန်သောကုလနိအမျိုးအိမ်တို့ကိုနာပရိဝေဇန်တိ မရှောင်မခြင်းပဲဘိက္ခန္တော်ဆုံးခံသည်ဟောတိဖြစ်၏ဧဝံဤကဲ့သို့ဆုံးခံသည်ရှိသောရှားပနံမြတ်တာလောက်သည်ကိုလဘတိယထာယတကဲ့သို့တတိဝါဤအတူသာလျင်တွန်ပြီးသင်သည်လေ
Tavangala long zong do gala do nai. Buddha jana pinya shire luriya tango chinga biro. Pari bousan do pama mi miang di psi yue. Pinya barami dan pinya barami go. Pari pureya psi si valo. Pinya barami go psi si di shiro tonten di. Tamodhiya radamanyan dabe nyudanyan do babu ne de di yao iladam. Ubama le ne du go du soma. Pane ubama bile solo. Songkhane jaha. Tavi kili lue tavi kili bai bira songkhane jaha. Era eini wu majwewe ne. Jau Allah amya majwewe ne. Ein bau se einai asen dain khandware solo shi. Tu ne miyata lao yung songgu teja bau shame re. Jau Allah amya majwewe ne songkhane lumiu. Ten hale ve re. Tavang kala. ဒီစကားလေးစိတ်ဝင်စားတဲ့အကောင်းနဲ့ခတ်သိန်းသောကာလလို့၌ပရိပု္ပ္ပံဘုဒ္ဓံစန္နံပညာရှိတဲ့လူတွေရဲ့ထံကိုချင့်ကပ်ပြီးတော့အဘာမတလဲလဲမေးမြန်းရမယ်တဲ့နော်အယုတ်အလတ်အမြတ်အိမ်ရှင်မရွေးဘဲနဲ့ဆုံးခံတယ်လို့ပညာရှိတဲ့ဆိုလို့ရှိရင်ရုပ်တည်းလက်မြတ်တည်းတွေမရွေးဘဲနဲ့မေးမြန်းရမယ်မေးတဲ့နေရာမှာလည်းပဲသဗ္ဗံကာလံအမြဲတမ်းလို့ပြောတယ် ဟုတ်ရလားအဲ့ဒီလိုမျိုးသင်မေးမြန်းပြီးတော့ပညာပါရမီကိုဖြည့်မယ်ဆိုလို့ရှိရင်သင်ဟာအရဟတမဉ္ဇဏ်သဗ္ဗညုတဉ္ဇဏ်ကိုသိကြပေါ့ရပါလိမ့်မယ်တဲ့သူပေးတဲ့ဥပမာသဘောပေါက်ရလားအယုလအမြတ်မရွေးဘဲနဲ့ဆုံးခံတဲ့ယဟန်လို့အယုလအမြတ်မရွေးဘဲနဲ့ပညာရှိတယ်ကိုလိုချင်တဲ့အသိဉာဏ်ကိုရမယ်ဆိုရင်ဘယ်စုထံကပဲဖြစ်ဖြစ်မေးမြန်းရရမယ် ရှင်နေတာမျိုးကြောက်နေတာမျိုးမာနခံနေတာမျိုးမရှိသေးရဟုတ်ရလားအဲ့ဒါလိုမျိုးပညာပါရမီကိုဖြည့်မယ်ဆိုရင်သင်ဟာအရဟတမဉ္ဇဏ်သဗ္ဗညုတဉ္ဇဏ်ကိုရပါလိမ့်မယ်တဲ့ဟုတ်လားအဲ့ဒါဦးဇင်းတို့ပညာပါရမီဆိုတာနဲ့ပတ်သက်တော့ပညာဆိုတဲ့စကားလေးကိုရှင်းရမယ်ပညာဆိုတာအတူချုပ်ပြောရရင်တော့သိတာပါပဲเนาะ အပြာအဖြစ်သိတယ်လို့စာထဲကတော့အဲ့ဒါလိုပြောတယ်။ဦးဇင်းတို့နားလေလွယ်ယုံမဲပြောပါမယ်။ပညာဆိုတာဘာလဲလို့မေးရင်တဘာဝတရားတွေရဲ့မမြဲခြင်းသဘောဆင်းရဲခြင်းသဘောအနှစ်မရှိခြင်းသဘောဆိုတဲ့ဒီလက္ခဏာ၃ပါးကိုသိရင်အဲ့ဒါပညာဟုတ်လား။နောက်ဘဝတန်ရာကြီးရဲ့ဆင်းရဲတွေကြီးပဲလို့ဒုက္ခသစ္စာလောဘမှန်သမျှဒုက္ခကိုဖန်တီးတာပဲလို့သမုဒယသစ္စာ လောဘငြိမ်းမှဒုက္ခတကယ်ငြိမ်းနေဆိုတဲ့နိရောဓသစ္စာနော်လောဘငြိမ်းအောင်အမှန်မြင်ခြင်းဆိုတဲ့တမာဒိဋ္ဌိကောင်းဆောင်တဲ့ဘဂင်၈ပါးကိုကျင့်မှသာလျှင်ဒုက္ခတကယ်ငြိမ်းမယ်လို့သိတယ်မဂ္ဂသစ္စာအဲ့ဒီသစ္စာ၄ပါးကိုသိရင်အဲ့ဒါပညာလက္ခဏာရေ၃ပါးနဲ့သစ္စာ၄ပါးကိုသိရင်ပညာဒါကအမြင့်ဆုံးကိုပြောတာဗျဥစဉ်တို့လေဒီဆိုတော့ဘုရားကြီးကတော့ပြောပါတယ် အပြစ်ကင်းတဲ့နှုတ်မှုလက်မှုအတက်စုတွေအကုန်လုံးအဲ့ဒါပညာပါရမီရဲ့အဆောက်အဦတွေပဲတဲ့ဟုတ်လားလုတ်တဲ့တဲကင်တဲ့တဲပြောတဲ့တဲဆိုတဲ့တဲဟုတ်လားအရှင်ပြေအောင်ဘယ်လိုပြောမယ်ဘယ်လိုလုပ်မယ်အတက်ပညာပေါင်းစုံနော်အဲ့ဒါတွေအကုန်လုံးဟာတက်ရင်တက်တဲ့လောက်ပညာပါရမီကိုအထောက်အကူပြုတာပဲဟုတ်ရလားအေးဒါကြောင့်ပညာပါရမီကလည်းနေပဲအခြေကြီးပဲနော်အေး အဲ့ဒီပညာသည်လောကကြီးမှာပေးတတ်တို့ကြားဘူးပါလေပညာတမအာဘာနတ္ထိကြားဘူးလားဘယ်မှာရေးထားတာတို့စာသင်ကျောင်းတွေမှာရေးထားတာဟုတ်လားပညာနဲ့တူတဲ့အကြောင်းအလင်းမရှိဖျားဟောဗျာနော်ဆိုကြပါတို့မှောင်းနေတာထဲမှာအလင်းရောက်လေးရောက်လာတာနဲ့တပြိုင်နက်တည်းအမှောင်နေဟာမရှိတော့အမှောင်ပြောက်တာနဲ့အလင်းရောက်တာနဲ့ ဘယ်သူကအရင်ဘယ်သူကနောက်လို့ပြောလို့ရလားရောက်တာနဲ့တပြိုင်နက်တည်းပြောက်တာပဲဟုတ်လားအမှောင်ပြောက်သွားတာနဲ့တပြိုင်နက်တည်းဘာတွေရှိတယ်ဘာတွေရှိတယ်လို့အကုန်လုံးမြင်မိသိပြီသိကောင်းတဲ့ဥပမာပဲနော်အဲ့ဒါလိုပဲဒကာဓမ္မတို့ဦးဇင်းတို့ရဲ့ဘဝမှာမဝေခွဲနိုင်တာတွေနားမလဲနိုင်တာတွေမှားယွင်းနေတာတွေအဲ့ဒီအခြေအနေမျိုးမှာပညာဆိုတာဖြစ်လာတာနဲ့တပြိုင်နက်တည်းဝေခွဲနိုင်တယ်သိသွားတယ်န
Minya yang shi de atwe jau, kwe kwe pya pya mien dwa la. Ho ye la? Ie da jau miya swa pya ga. Minya hi ditho loka dhame, loka ji ma nyan minya di amya so me, luma ho bu la. Ho re pya. Da jau, minya ne badda bido, usinu ye kao ne ma, pyo zi ari amya ji shi de. Usinu di ma dojo gulere, shi thara shi de, jian ji ma so lu.